14 092 323 4798 อย่าลืม วันตี้ 1 เถิง 11 มีนาคม 2568 เชิญร่วมงานปริวาสกรรม และทำบุญทอดผ้าป่าสามัคคี ณ สำนักวิปัสสนาปฏิบัติบูชา พระพุทธบาทสี่รอย หลวงปู่ทอง สิริมังคโล ตำบลสลวง อำเภอแม่ริม จังหวัดเชียงใหม่ เชียงใหม่ เชียงใหม่ ขอความเจริญในธรรม ขอความผาสุกทางใจ๋ จงได้บังเกิดมีกับป้อแม่ปี้น้อง ท่านสาธุชนคนดีทุกท่าน พร้อมกั๋นนี้ ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสามประก๋าน คุณป้อ คุณแม่ บุญศีลบุญตาน สิ่งศักดิ์สิทธิ์ตังหลาย มีพระบรมธาตุเจ้าดอยสุเตพ และครูบาเจ้าศรีวิชัยเป๋นต้น จงได้มาปกปักฮักษา ท่านสาธุชนคนดี ลูกเต้าหลานเหลนวงศาคณาญาติ ผู้ฮับฟังรายก๋านนี้ทุกท่าน หื้อปากั๋นมีความสุขก๋าย สุขใจ๋ หิมาก๊าขึ้น มีโจคมีลาภเหมือนกั๋นกู้คนกู้คนเน่อ มาแล้ว เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม โบราณท่านว่าเป๋นเสียงตี้เป๋นสิริมงคล ก๊องก๋องดังขึ้น แสดงว่าจะมีก๋านทำบุญทำตาน เอื้อเฟื้อเผื่อแผ่ มองต่ำเข้ายังดังอยู่ แสดงว่าเข้าในหล่องยังมีอยู่ เสียงตุ๊เจ้าเตสนาธรรม เปื้อปลุกระดมหื้อคนตังหลาย ได้ปฏิบัติธรรม เมื่อปฏิบัติธรรมแล้วความสุขย่อมเกิดขึ้น แก่คนนั้น แก่ครอบครัวนั้น แก่สังคมนั้น ตุ๊ลุงก็เหมือนกั๋นตึงวันตึงวัน ประกาศธรรม เปื้อหื้อเป๋นสิริมงคลกับต้านตังหลาย ก่อนตี้จะได้นำเอาธรรมะมาประกาศ มาเสนอ ขอเจิญจวนป้อแม่ปี้น้อง ญาติกาวงศา ลูกเต้าหลานเหลน ผู้ฮับฟังรายก๋านนี้ทุกคน จ้วยกั๋นไหว้พระก่อนเน่อ เปื้อหื้อเป๋นสิริมงคลกับตั๋ว กับครอบครัว กับปี้น้องวงศาคณาญาติ ว่าพร้อมกั๋นเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะ คะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิธัมมังสะระณังคัจฉามิ ตุติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโตโลกะวิทู อนุตตะโรปุริสะธัมมะสารถี สัตถาเทวะมนุสสานัง พุทโธภะคะวาติ สวากขาโตภะคะวะตาธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตังเวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม วันนี้ตุ๊ลุงได้มาปะมาปบกับป้อแม่ปี้น้องเช่นเคย โทรศัพท์มาแล้วเฮาเฮ้ย อ้าว ฮัลโหล ครับ ไหว้พระตวยตุ๊ลุงนะครับ ครับ โทรจากไหนอะ ครับ ไปล่องก๊องข้าวครับ อ๋อ ล่องก๊องข้าวอยู่ ครับผม นะครับตุ๊ลุงครับ โจคดีเน่อ ครับผม มาตั๊กกั๋นบ่ดายเนาะ ครับ ครับ โจคดีเน่อ ล่องก๊องข้าวจะมีปอยหลวง วันตี้ 20 เถิงวันตี้ 26 ฉลองวิหาร ใผอยู่ใก้ๆ ก็เจิญเน่อ ล่องก๊องข้าว ตั๊กมาแล้วว่าได้ฟังตุ๊ลุงแล้ว ก่อนตี้จะนำรายก๋านนี้มาเสนอ ขอสัญญากับตุ๊ลุงแถมกำเน่อ นึ่ง ถ้าบ่ 6 โมงเกิ่ง 6 โมงเกิ่งนะ บ่ใจ้ 6 โมงโก่งนะ ถ้าบ่เถิง 6 โมงเกิ่งเตื้อ ฟั่งโทรศัพท์มาเตื้อเน่อ เพราะ อ่านมาแหลมละ วัดฝายหินเปิ้นอัด อับเอาธรรมะไว้ เอาอกเอาใจ๋กั๋น ลุงครับ นี่ผม โอ้ ผมฟังตึงวันนี้อยู่ดอยเต่าไปนะครับ โอ้ ดอยเต่าปู๊นกา ครับผม ดีแต๊ ดีแต๊ๆ นะครับ บ้านแปงหยังอะ บ้านแปงสี่ครับ บ้านแปงสี่ปู๊นกา ครับ ไปวัดชิมพีพุทธารามนะครับ โอ้ ดอยเต่าปู๊นเนาะ ครับ ดอยเต่าครับ ฟังตึงวันนะครับ ฟังตึงวันเนาะ ครับ ดีแล้วเนาะ โอ้ ยินดีเน่อ ครับ ยินดี ยินดี ดอยเต่าปู๊นก่อนเน่อ เอ้า ก่อนตี้จะฟังรายก๋านนี้ ยังเมตต๋าเนาะ เมตต๋าก่อน นึ่ง บ่โทรศัพท์มาหาตุ๊ลุงเตื้อ ถ้า 6 โมงเกิ่งเมื่อใด ก้อยโทรมาเมื่ออั้นเน่อ สอง เรื่องก๋านบ้านก๋านเมือง ก็บ่ต้องโทรมาถามเน่อ เพราะเฮาจะเอาธรรมะล้วนๆ เพราะว่าเมื่อเจ๊านี้ตางวัดฝายหินเปิ้นอัดเอาธรรมะของตุ๊ลุงไว้ เปื้อไว้หื้อลูกหื้อหลานฟัง ถ้าโทรมามันจะสูนกั๋น สอง ก๋านบ้านก๋านเมืองบ่ต้องถามเนาะ บ่ต้องอู้กั๋นละ เก็บอู้ของใผของมันเต๊อะ อู้กั๋นก็บ่ได้ประโยชน์หยัง สาม เกี่ยวกับในครอบครัว ปี้น้องข้องป๋ายบ่ถูกกั๋นกา ป้อผัว ป้อเมีย แม่ผัวแม่เมีย น้องเมียน้องจาย หยังเรื่องครอบครัว ก็บ่ต้องอันโทรมาเน่อ โทรมาก็จะบ่ตอบ เพราะว่ามันเป๋นเรื่องส่วนตั๋ว ส่วนตั๋ว ตุ๊ลุงจะอู้ธรรมะธัมโมตังนั้น อันนี้ขอสัญญากั๋นไว้เหียก่อนเน่อ ดีใจ๋ละเน่อ ดอยเต่ากับร้องก๋องเข้าโทรมาถามก่อน มาบอกก่อนว่าฟังเน่อ ฟังตึงวัน ยินดี ยินดีเน่อ ถ้าว่าดีตุ๊ลุงก็จะอู้ตึงวัน ตึงวันนะ ถ้าสบายดีนะ บ่เจ็บบ่เป๋นหยังก็จะมาอู้ตึงวัน ตึงวัน ตึงวัน อันแม่ออกตี้ว่าวันตี้ 14 จะมาแว่ทำบุญ ทำบุญก็ได้เน่อ ตุ๊ลุงบ่อยู่ทำบุญก็ได้ เพราะว่าเปิ้นผลัดเวรกั๋น อย่างบนดอยสุเทพน่ะ อยู่วิหารเฝ้าวิหาร ถ้าตุ๊ลุงบ่อยู่ก็มาทำบุญได้ เกี่ยวกับโลงศพนี่กา ไถ่ถอนจีวิตสัตว์นี่กา มีผ้ามีครัวตี้ใจ๊ได้อยู่แล้วบ่ใจ๊ละ เอาซักเอารีดใส่ก่อง เอามาไว้หื้อตุ๊ลุงนี่ จะบริจาคหื้อแก่คนยากคนจ๋น หรือว่ามีหนังสือหนังหามันเก่า เอาละไว้ มันก็กั๋วเป๋นพิษเป๋นภัย ก็เอามาหื้อตุ๊ลุง จะได้เอาไปหื้อตังนอกตังป้าง มีแถมหลายอย่าง ใค่ทำบุญ คนตุ๊กข์คนยากต๋าย บ่มีญาติ บ่มีปี้มีน้อง หรือตุ๊กข์ยาก เอามาทำบุญจ้วยตุ๊ลุง ตุ๊ลุงก็จะได้จ้วยคนตุ๊กข์คนยาก ส่วนมากบริก๋ารหมด หรือจะบริจาคก๋านฮ่ำก๋านเฮียนของพระของเณร ศึกษาตึงวัน บ่าเดี่ยวนี้ บาลีก็สอนอยู่ อภิธรรมก็สอนอยู่ สอนตึงวันตึงวันอยู่ วันนี้ตุ๊ลุงจะได้นำเอากำโบราณ กำโบราณเปิ้นว่าไว้ แล้วเอามาเสนอหื้อปี้น้องตังหลาย แล้วเอามาแกะมาก๊อนเป๋นธรรมะธัมโม โบราณเปิ้นว่าจาอี้ แต่ว่ามีคนถามว่า กิ๋นนัก กิ๋นเต้าป๋ายก้อย กิ๋นน้อย กิ๋นเต้าหัวไม้มือ บ่าเดี่ยวนี้จะเอากำตี้ว่า ขอ อย่าไปเอานัก ลัก อย่าไปเอาน้อย ขอ อย่าไปเอานัก ลัก อย่าไปเอาน้อย อันนี้เป๋นกำบ่าเก่า กำโบราณเปิ้นว่า ถ้าขอของเปิ้น ขอมอกปอฮ้ายปอดีเนี่ย วันหน้าวันต๋ามาขอได้อยู่ ถ้าขอนักล้ำไป วันหน้าวันต๋ามันขอบ่ได้ละ ลักของเปิ้น ไหนๆ ก็ลักแล้ว มีโต้ษเต้าเดียวกั๋น คือเป๋นขโมยแล้ว อย่าไปเอาน้อย เอาจ๋นเป๋นเศรษฐีกำแล้ว ถูกคอกก็ปอถูกคอก โดนฆ่าก็ปอโดนฆ่า นักก็โดนฆ่า น้อยก็โดนฆ่า นักก็ถูกคอก น้อยก็ถูกคอก อันนี้เป๋นกำบ่าเก่า อันนี้หมายความว่าคนเฮาจะเปิ้งปะอาศัยกั๋นอยู่ บ่ว่าจะเป๋นดินน้ำลมไฟธรรมชาติ ต้นไม้ต้นตอก เมื่อเฮาปลูกไว้กิ๋น จะไปกิ๋นซ้ำ จะไปย้ำเสี้ยง ก้อยทยอยกิ๋นเตื้อน้อยเตื้อน้อย มีคนจีนคนนึ่ง เปิ้นเล่าหื้อตุ๊ลุงฟังว่า เมื่อมาอยู่ประเทศไทยใหม่ๆ สัญญากั๋นว่า ถ้าบ่เป๋นดีมีห้าง จะบ่กิ๋นง่ายจ่ายโอย จะจิจะจอมกิ๋น ปากั๋นปลูกบ่าขามไว้คนห้าต้นห้าต้น ปอบ่าขามใหญ่มา เอายอดบ่าขามนะ มาเป๋นอาหาร หมดตังเหนือ เก็บตังวันตก หมดตังวันตก เก็บตังวันออก เอามาซ่ามาแก๋งกิ๋น หมดตังเหนือเอาตังใต้ หมดตังใต้เอาตังเหนือ พอแวดสี่แจ่งแล้ว กิ๋นตะวันออกก่อน มากิ๋นตะวันตก แล้วกิ๋นตังเหนือ กิ๋นตังใต้ พอกิ๋นตังใต้แล้ว ตะวันออก ปุ่งมาแถม กิ๋นตะวันออกแถม เอาจ๋นใบมะขามหิ้น บ่ล่ำบ่รวย บ่ยอมกิ๋นอย่างอื่น ล่าบ่ล่า เอาบ่าหิน บ่าหินขาว แจ้เกือไว้ เวลากิ๋นข้าว กิ๋นกำใดกำนั้น เอาอองป๋ากับ ป๋ากระป๋อง แต่ก่อนนี้ป๋ากระป๋องมันกับใหญ่กับแป๊บ เอาตั้งไฟ เอาน้ำเข้าใส่ ข้าวเข้าใส่ แล้วเอาบ่าหินตี้แจ้เกือนั้นมาคั่ว กิ๋นข้าวเสี้ยงอองป๋ากับ แล้วก็เอาบ่าหินลงมาจูบ จูบ จูบ ถ้าบ่รวยบ่กิ๋นของดี เมื่อสัญญากั๋นแล้ว เปื้อนแถมคนนึ่งยังบ่ตันรวยเตื้อ ฟั่งกิ๋นเหียก่อน ฟั่งย้างกิ๋นบ่าขาม ปรากฏว่าคนตี้ย้างกิ๋นยอดบ่าขาม บ่รวยเต้าคนกิ๋นยอดบ่าขาม เอาจ๋นหิ้น กิ๋น ขออย่าไปเอานัก ลักอย่าไปเอาน้อย กำโบราณเปิ้นว่าจาอี้ มีจั่งใด ตุ๊ลุงได้ยินมาจาใดก็อู้หื้อฟังอย่างอั้น อย่าไปกิ๋นง่าย อย่าไปจ่ายอ่วย อนาคตมันมีแถมนักอยู่ เปื้อเจ็บเป๋นเย็นอุ่นแถม เปื้อลูกเต้าออกมาแถม ผ้าผ่อนต้อนสบาย มีปอใจ๊ก็ใจ๊ไว้หั้นก่อน ยังบ่หมุ่นบ่หมองเตื้อ ตัดแถมตึงวันตึงวัน บ่มีตี้ด่าไปด่ารัฐบาล เศรษฐกิจถดถอย หมู่นี้เป๋นต้น เพราะเฮาบ่ด่าตั๋วเก่า ไปด่ารัฐบาล เปิ้นยังมั่งมีสีสุขกั๋น เพราะตั๋วเองกิ๋นง่ายจ่ายอ่วย อันนี้นำมาเสนอปี้น้องตังหลาย หื้อได้ฮับฟัง อันใดเก็บไว้ได้ก็เก็บไว้หั้นก่อน วันนี้ตุ๊ลุงจะได้นำเอากำตี้เป๋นสุภาษิตโบราณ และเป๋นกำสอนในตางพระพุทธศาสนา คนเฮานี้ ป้อแม่เป๋นผู้หื้อร่างก๋าย ผมขนเล็บฟันหนังเนื้อเอ็นกระดูกเยื่อในกระดูกม้ามหัวใจ๋ตับพังผืดไตปอดไส้ใหญ่ไส้น้อย ครูบาอาจ๋ารย์เป๋นผู้หื้อความฮู้ตางมันสมอง กอกาขอขาคอคาหมู่นี้ฮู้จักครูบาอาจ๋ารย์ แต่จะดีจะชั่วนั้น ฮู้ตี้ตั๋วเอง สอนตั๋วเอง ใผจะสอนหื้อใผหลวก ใผจะสอนหื้อใผดีนั้นบ่ได้ มีกำโบราณว่า คนใหญ่แล้วบ่ต้องใผสอน เจ๊กฮีตเมืองจรใผสอนมันเต้น ฮู้ตี้ตั๋วใผตั๋วมันนำไปปฏิบัติ วันนี้จะได้นำเอากำว่า ลักษณะของคนพาลเนี่ยมีห้าอย่าง ถ้าไปปะใส่คนห้าจ๋ำพวกเนี่ย หื้อพยายามหลีกหลบ อย่าไปคบหาสมาคม ถ้าไปคบหาสมาคมแล้วจะเดือดร้อน โบราณเปิ้นว่า คบคนพาล พาลไปหาผิด คบบัณฑิต บัณฑิตพาไปหาผล คบตุ๊ลุงเนี่ย ปาไปหาผล ได้ผลดี คบไปตึงวันตึงวันเต๊อะ บ่ใจ้ว่าเป๋นบัณฑิตนักปราชญ์หยังนะ นำเอาธรรมะมาเสนอหื้อปี้น้องตังหลายฟังเน่อ แล้วตุ๊ลุงจะถามว่าคนอย่างใดบ่ดีคบ นึ่ง คนแนะนำในสิ่งตี้บ่ควรแนะนำ แนะนำในสิ่งตี้บ่ควรแนะนำ เอาแถมกำเน่อ คนตี้แนะนำในสิ่งตี้บ่ควรแนะนำ นี่เป๋นข้อนึ่ง ข้อสอง ชักชวนไปในสิ่งตี้บ่ใจ้ธุระ ชักชวนไปในสิ่งตี้บ่ใจ้ธุระ คือบ่ใจ้ธุระของตั๋วเองนะ จักจวนกั๋นไป ชักชวนไปในสิ่งตี้ไม่ใจ้ธุระ ถ้าใค่หื้อดีนี่ ถ้าตุ๊ลุงประกาศเสนอนี่ เกียมปากกาเกียมสมุดไว้ แล้วจะได้จดไว้ อันนี้เป๋นข้อตี้สองละ ข้อตี้สาม ดีแต่แนะนำในตางชั่ว ดีแต่แนะนำในตางชั่ว ข้อตี้สี่ คนอื่นจะพูดดีด้วยก็โกรธ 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 อันนี้เป๋นข้อตี้สี่ ข้อตี้ห้า ไม่ยอมรับรู้ระเบียบวินัย ไม่ยอมรับรู้ระเบียบวินัย แล้วตุ๊ลุงจะได้นำเอากำหมู่นี้มาอธิบายหื้อฟังแถมกำ แล้วตุ๊ลุงจะถามว่า ลักษณะของคนพาลห้าอย่างมีหยังพ่อง นึ่ง แนะนำในสิ่งตี้บ่ควรแนะนำ อย่างตี้เปิ้นว่ากั๋น สามคนป้อแม่ลูกอู้ก๋านบ้านก๋านเมือง หมอนึ่งเข้าฝ่ายรัฐบาล หมอนึ่งเข้าฝ่ายค้าน หมอนึ่งเข้าฝ่ายองค์กรต่างๆ เลยบ่ถูกบ่โล่งกั๋น สามคนป้อแม่กับลูก เพราะว่าไปอู้ในสิ่งตี้บ่ควรอู้ หรือว่าแนะนำในสิ่งตี้บ่ควรแนะนำ ยกตั๋วอย่างหื้อฟังนะ วัดบ่ไปก็ได้บ่ะ สวรรค์ก็มีในอก โมโนหกก็มีในใจ๋เนี่ย ฟังกำธรรมกิ๋นพริกดำกับข้าว ฟังกำขี้เหล้ากิ๋นจีนลาบตึงวัน อันเนี้ยคือแนะนำในสิ่งตี้บ่ควรแนะนำกั๋นสักหน้อย คนตี้ว่าอย่างอี้ก็คือแนะนำไปในทางตี้บ่ดี จะกิ๋นวันเนี้ย จะอยู่วันเนี้ย วันพูกวันฮือบ่เข้าใจ๋ จาติหน้าจาติแล้วบ่เข้าใจ๋หยังสักอย่าง จะอยู่หื้อมันกุ้มวันนี้เหีย ต๋าน่ะ แนะนำในสิ่งตี้บ่ควรแนะนำ แนะนำหื้อกั๋นเดือดร้อน จุหื้อได้ไก๊หื้อเสีย คนจาอี้ถ้าได้ยินแล้ว หื้อพยายามหลีกเลี่ยงเน่อ จะไปคบหาสมาคม มันบ่ใจ้เดือดร้อนกับเฮา เดือดร้อนเผียลูกเผียเมียปู้น เอากระดาษมาเสกเป๋นแบงก์อย่างเงี้ย เปิ้นแนะนำกั๋นอย่างเงี้ย ไปหลงเปิ้น ไปคบกับเปิ้น ถ้าเอากระดาษมาแป๋งแบงก์ได้ มันไปมาจุเฮานี่หยัง มันก็แป๋งคนเดียวจ่ายคนเดียวมัน แนะนำไปในตางตี้บ่ดี ก๊ายาบ้าเนี่ยรวยโวย ก๊ายาฝิ่นเนี่ยรวยโวย หมู่นี้แนะนำในสิ่งตี้บ่ควรแนะนำ จะปากั๋นเข้าคอก บ่ากองแนะนำกึ๊ดใจ๋แล้วก็เข้าคอกไปเกิ่งแล้ว อันนี้ขออธิบายอย่างย่อๆ หื้อฟัง ชักชวนไปในสิ่งตี้บ่ใจ้ธุระ คือบ่ใจ้ก๋านของตั๋ว บ่ใจ้งานของตั๋ว แล้วก็ชักชวนไปทำในสิ่งบ่ใจ้ธุระของตั๋วเอง เนี่ย สองคนไปแอ่วหาสาวตวยกั๋น ไปกั๋นตึงวันตึงวัน เดือนแจ้งก็ปากั๋นไป แต่ก่อนนี้เปิ้นบ่มีไฟฉาย บ่มีไฟฟ้าอย่างบ่าเดี่ยว แล้วตึงวันตึงวันก็ไปก๋ายสวนคนจีน คนจีนเปิ้นขยันปลูกบ่าเต้าไว้ พอใหญ่มาก็เดือนส่องบ่าเต้าใสมงงงมังมัง ปากั๋นจวนไปบ่ใจ้ธุระนะ ไปแอ่วหาสาวเข้าบ้านมาเหียนอนเหียก็แล้วไป อันนี้ไปหันบ่าเต้าเปิ้นหน่วยในสวน ไปลักของเปิ้น จวนกั๋นไปลักบ่าเต้าคนจีน คนจีนเปิ้นขยัน ได้บ่าเต้าออกสวนมาคนแก่น คนแก่น ไอ้ตั๋วตี้ตวยหลัง มักง่าย หันหมวกคนจีนเปิ้นสูบเยียะสวน เปิ้นบ่เอาเมือ เปื้อเอาไว้ในสวนหั้น ตวยก้นเปื้อนออกมาก็เปียหมวกเจ้าของสวนมาสูบ เปอเวอร์ เปอเวอร์ หมอไปก่อน ก็เป๋นห่วงคนตังหลังว่ามาก็มาเตื้อ เหลียวผ่อ หันหมอตังหลังสูบหมวก นึกว่าคนจีนเจ้าของสวน ชั่วบ่าเต้าโล่น หมอตี้สูบหมวกก็หันเปื้อนโล่น โล่นอย่างบ่ฮู้ โล่นตวยกั๋น ไปเผียไหนเผียเบ้า ปู้อิดปู้หิว หมวกตก เหลียวผ่อบ่หันหมวก คิงโล่นนี่หยัง ก็คิงบ่หันกับเจ้าของสวนสูบหมวกเปอเวอร์ เปอเวอร์ ไปใจ้อย่าหาอย่า เอาเข้า เอาเข้า บ่ได้บ่าเต้าสักแก่น เฮ้อ โล่นหิมต๋าย อันนี้ก็คือว่าจักจวนกั๋นในตางตี้บ่ดี บ่ใจ้ธุระของตั๋วเอง ไปหันของเปิ้นแล้วตั๋วบ่เยียะ แล้วไปเอาของเปิ้น ดีกับเจ้าของสวนบ่หัน ถ้าหันก็ไปโดนคอกโดยบ่จ๋ำเป๋น อันนี้เป๋นข้อตี้สอง ถ้าจักจวนเอาไปแต่บ่ใจ้ธุระของตั๋วนะ บางบ้านก็จวนกั๋นไล่ตุ๊เจ้า ฝนตกซิๆ บ่มีก๋านหยังไปไล่ตุ๊เจ้าบ่ะ อย่างเงี้ย บาปเน่อ วัดเป๋นตี้อยู่ของตุ๊เจ้านะ มาจวนไปไล่ตุ๊เจ้าออกวัด ถ้าตั๋วไปบวชแตนตุ๊เจ้าได้ก็ยังแควนหน้อย อันนี้เป๋นข้อตี้สองเน่อ ชักชวนในสิ่งที่ไม่ใช่ธุระ สาม ดีแต่แนะนำทางชั่ว อันใดตี้มันบ่ดีบ่ดัก แนะนำอันนั้นหมด เปื้อไปแอ่วตวยกั๋นจะดีอะ โอ้ ไปปะใส่คนตี้เฮาว่าน่ะ เนี่ยเฮาตี๋กั๋นว่า เอาไม้ขีดขี้ดินนี่ อันนี้หัวป้อไอ้เอ อันนี้หัวป้อไอ้บี คนใดย่ำก่อนคนนั้นชนะ เออ เอาสองคนตวยกั๋นจะดี เอาเปิ้นตี๋หัวกั๋น อันเนี้ยคือแนะนำในทางชั่ว ตุ๊ลุงก็โดนมาละเมื่อเป๋นละอ่อน ตวยกั๋นไปตวยกั๋นมาจะดี เออ ไปโดนคนใหญ่ซุยหัวกั๋น คือตี๋กั๋น อันนี้คนอย่างอี้จะไปคบเน่อ แนะนำในทางชั่ว แนะนำจะลักของเปิ้น จะโกงของเปิ้น เนี่ยก๋านฮับจ้าง ปากั๋นหนีก๋านหนีงาน ก่อนว่าเปิ้นคุมอยู่ก็เนี่ยก๋าน ก่อนบ่มีใผคุมอยู่ก็ย้าง ย้างพ่องบ่ะ หมู่เนี้ยจะไปคบคนอย่างอี้ ฟังเต๊อะเน่อ บ่มีเตวบุตรเตวดาต๋นใดจะมาจ้วยคนเฮานี้ได้ เจื้อเต๊อะ พระพุทธเจ้าว่า อัตตาหิ อัตตโน นาโถ เนี่ย ต๋นนั่นแหละเป๋นตี้เปิ้งของต๋น ครอบครัวของเฮาจะอยู่เย็นเป๋นสุข จะไปฝันว่ามีเตวบุตรเตวดาต๋นใดมาจ้วยหื้ออยู่เย็นเป๋นสุข คือหมู่เฮาเนี่ย หมู่ผัวหมู่เมียเนี่ย ทำหื้ออยู่เย็นเป๋นสุขได้ ของบ่ฮู้บ่หัน เอามาว่านี่เป๋นก๋านโกหกพกลม ดีแต่แนะนำในทางชั่ว เป๋นข้อตี้สาม คนอย่างอี้บ่ควรคบเน่อ เป๋นคนพาล คบพาลพาลไปหาผิด ข้อตี้สี่ คนอื่นจะพูดดีด้วยก็โขด คือหมายความว่าอันใดเป๋นตางดีเนี่ย บ่หื้ออู้ อู้ตางตี้บ่ดีบ่ดักเนี่ย เตื้อว่ามีคนมาส่อตุ๊ลุงหลายคนแล้ว ยังบ่ฟังธรรมพ่อง ตุ๊เจ้าเปิ้นสอนในวิทยุ โขดหื้อเปิ้น หมู่เนี้ยอย่าไปคบ ก่อนว่า เออ อั้นกา เนี่ย สถานีไหน เลขใด ลองหมุนหื้อฟังอะ อันนี้คบได้ละ ก่อนบอกว่าฟังตุ๊เจ้าเปิ้นเตสน์ในวิทยุพ่องกา โอ้ จ๋ารย์ป้อหนานป้อน้อย โอ้ บ่าเดี่ยวนี้เปิ้นประกาศธรรมะธัมโมกั๋นเมื่อเจ๊า ตุ๊ลุงแม่ริมปู้น ออกกู้เจ๊า ตั้ง 6 โมงเถิง 7 โมงเนี่ย เป๋นหน้านี่เหีย บ่ชอบอย่างเงี้ย ขอหื้อป้อออกแม่ออก ลูกเต้าหลานเหลน เว้นเหียเน่อ คนอย่างอี้นะ มันเป๋นคนพาล แนะนำตางดีนี่บ่เอา ตางกิ๋นตางตานก็บ่เอา ตางเข้าวัดเข้าวาก็บ่เอา หมู่เนี้ย บ่าจะไปคบมัน ถือว่าเป๋นคนพาล จะเป๋นป้อเฮาก็จ้าง แม่เฮาก็จ้างเต๊อะ ถ้าเป๋นคนจ๋ำพวกนี้แล้ว บ่ใจ้ว่าบ่หื้อเคารพนับถือ ก็หื้อเคารพนับถือเก่า อย่าไปกึ๊ดว่าแนะนำเอาตางตี้ดีแล้วบ่ดีละ อวดฮู้เหลือป้อ อวดฮู้เหลือแม่มึงนี่ หมู่เนี้ย คือถือเปิ้นว่าเป๋นคนพาลจ๋ำพวกนี้ไปเหียเต๊อะ อันใดเป๋นความดี ความดีแนะนำบ่ได้ แนะนำหื้อก็โขดก็เกลียด คนอื่นจะพูดดีด้วยก็โกรธ กำว่าดีเนี่ยก็ตึงตังบุญตังตานนะ เออ ฮิมาก้าขึ้นจะเอานั้นมาปลุก เอานี้มาปลุก โขด หมู่นี้จะไปคบหาสมาคมเป๋นคนพาล คนตี้ห้า ไม่ยอมรับรู้ว่าระเบียบวินัย อันหยังเป๋นระเบียบ อันหยังเป๋นวินัย เป๋นกฎเป๋นเก๋ณฑ์ในบ้านในจองตี้เฮาตั้งกั๋นไว้ ต๋ายเงิน 50 บาทเน่อ 100 บาทเน่อ อย่างเอี้ย บ่ชอบกฎ บ่ชอบระเบียบ บ่ชอบระเบียบวินัย เป๋นพระเป๋นเณรอยู่ในวัดเดียวกั๋น เปิ้นสูตรโยโกฮ้อง บ่ไปตวยเปิ้น ขี้คร้าน อันเนี้ยจะไปคบหาสมาคมกับคนอย่างอี้ คนตี้ดีนั้นจะต้องเป๋นคนมีระเบียบ มีวินัย ฮู้จักฮับผิดฮับชอบในหน้าตี้ของตั๋วเอง คนบ่มีระเบียบวินัยนี่มันแตกกระจะกระจาย บ่ว่าหยังสักอย่าง ลองเอาไข่เป็ดหื้อไก่ฟักเต๊อะ พอออกลูกออกมานี่ ไปหันน้ำ ลูกลงน้ำสนๆ กำเดียวก็ก๋าก้า หุงก้า ก้าบไปกิ๋นละ กิ๋นง่าย บ่เข้าอยู่ในอกแม่ คนตี้บ่มีระเบียบ บ่มีวินัยเนี่ย อยู่ในบ้านในจองก็อย่างเดียวกั๋น ผ้าผ่อนต้อนสบายเหี้ยหะเหี้ยหาย หนังสือหนังหาบ่เป๋นระเบียบเรียบร้อย อันนี้เป๋นคนตี้เปิ้นฮ้องว่าเป๋นคนพาล ตุ๊ลุงได้นำเอาพระธรรมกำสั่งสอนในตางพระพุทธศาสนา มาอู้มาจ๋า มาเอิ้นกับปี้กับน้องตังหลายดี ตี้บ่มีใผโทรศัพท์มาหาตุ๊ลุง ขอขอบคุณยินดีกู้คนเน่อ ตี้ฮับฟังรายก๋านนี้กู้คน อย่าลืมแถมกำนึ่งว่าลักษณะของคนพาลนั้นมันมีอยู่ห้าอย่าง ถ้าไปปะไปปบแล้ว จะไปคบหาสมาคม นึ่ง แนะนำในตางสิ่งตี้บ่ตังแนะนำ อ้าว ฮัลโหล ตุ๊ลุงเจ้า ฮะ ตุ๊ลุงเจ้า อัน ฮัลโหล ฮัลโหล เออ ข้าเจ้านะ เออ ข้าเจ้า อัน อยู่บ้านใหม่ อยู่บ้านใหม่ บ้านใหม่น้ำผึ้ง ฮะ บ้านใหม่น้ำผึ้ง บ้านใหม่ บ้าน อำเภอหยังนะ อำเภอสันป่าตองอะ อำเภอสันป่าตอง เจ้า บ้านใหม่หยัง บ้านใหม่น้ำผึ้ง บ้านตุ๊ลุงวันน่ะ เออ บ้านตุ๊ลุงวัน เออ ตุ๊ลุงฮู้จักก่อ โอ้ บ้านใหม่เป๋นเสี่ยวกั๋นน่ะนะ เออ เออ ไปถามเปิ้นน่ะเนาะ เออ ตุ๊ลุงวันน่ะ เออ ไป เจ้า เข้าตรงเสี่ยวมาก่อ แม่นละ เออ เจ้า เจ้า จ๋ำศีลภาวนามา เออ ได้ 10 ปลายพรรษานะ โอ้ ดีละ เออ แล้วเจ้าหมูคือนอนวัดอะ เออ แล้วนอนจะได้เหรอ ฮะ นอนอะ มันเจ้าพร้อมอะ เออ เจ้าหมูว่า เออ เจ้าหมูว่าหื้อนอนวัดอะ บ่หื้อนอน เจ้า บ่หื้อนอน จะเปิ้นหื้อนอนนะ แล้วเจ้าว่ามันนอนเตอะเนี่ย เออ มันบ่พร้อมเตอะ เออ เจ้า แล้วจะพร้อมเมื่อใดอ่ะ บ่ฮู้นะ โอ้ บ่เอาแล้ว ไปเตอะ ลองไปก้อยก่อน มันโม่นก็โม่น เดี๋ยวนี้ เออ เจ้าฟังรายก๋านตุ๊ลุงมากู้จักนะ เออ ดีเนาะ เจ้าชอบเหรอ เออ ชอบแหละ เจ้า เออ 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 วันนี้ฟังก่อ ฟังค่ะ เออ เออ อันตุ๊วันเขาโทรกับมันเต้นเขา เออ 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 มันตันเขา เจ้า เออ มันเต้นเขา แล้วเจ้าก็ไหว้พระ เออ ไหว้พระตวยตุ๊ลุง ไหว้พระพร้อมตุ๊ลุงนะ เออ ดีเนาะ เออ เจ้า อายุเต้าใดละ เจ้า อายุเต้าใดละ อายุ 70 เข้ามา โอ้ ลองไปก้อยสักคืนสองคืนก็ไป พร้อมเต๊อะ พร้อมเต๊อะ ลูกก็ใหญ่แล้ว ไปไหว้ ไปนอนวัดนอนวาเห เจ้า เออ เออ ลองไปสัก เออ เตอสองเตอ อย่างแรกไปตุ๊ลุง ไปตุ๊ลุงวันนะ เออ เออ เมลานาตุน่ะ เออ เออ บอกกับตุ๊ลุงวันว่า ตุ๊ลุงคือเติงหนาเน่อ เจ้า เป๋นเสี่ยวกั๋นน่ะ เออ อายุเต้าเดียวกั๋นเนาะ ไปตุ๊ลุงแม่สอดว่ะ ฮะ ไปตุ๊ลุงแม่สอด เปิ้นน่ะ เออ ยินดีเน่อ ไปนอนคืนนึ่ง เจ้า เจ้า เออ เออ ลองไป ลองไปดู เออ หื้อพร้อมหน้าพร้อมต๋ากั๋น เออ เจ้า เกิดมาตึงเตอละ เจ้า วันพูก ตุ๊ลุงปันตุ๊ เขาก็ยกมือไหว้ตึงวันน่ะ เออ ดีละ ไหว้ตึงวันเน่อ เจ้า เออ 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 ก็อีกนะตุ๊ลุง เออ โชคดีเน่อ เจ้า บุญฮักษาเน่อ เจ้า เออ เอา โชคดี โชคดี เออ บ้านใหม่ปุ้น เข้าตี้ตรงเซล อ้าว ใผจ๋ำตุ๊ลุงว่ามานี่ห้าข้อเนี่ย ลักษณะของคนพาลเนี่ย ใผจ๋ำได้ลองตอบตุ๊ลุงมาเน่อ ฮัลโหล ฮัลโหล สวัสดีเจ้า เออ จะตอบตุ๊ลุงเจ้า จะตอบตุ๊ลุงน่ะ เจ้า น้องพิมพ์กา เจ้า เออ นึ่ง แนะนำในสิ่งควร สิ่งที่ไม่ แนะนำเจ้า เออ สอง ชักชวนสิ่งที่ไม่ดี ไม่ใช่ธุระ เจ้า เออ สาม แนะนำในสิ่งทำ ดี ความชั่ว ดีแต่ เนี่ย ดีแต่แนะนำในทางชั่ว เจ้า สาม คนอื่นจะพูดอะไรก็โกรธ ก็โกรธ ห้า คนที่ไม่ยอมรับรู้ระเบียบวินัย โอ้ ถูกต้องแล้วเน่อลูกเน่อ เจ้า ลูกพิมพ์มังเกตเนาะ บางเตื้อมันก็บ่ใค่ได้ยินเจ้าตุ๊ลุง เออ แต่ เจ้า เออ เต็กหูฟังก่อนเนาะ เจ้า เออ แต่มันก็ยังดีกว่าบ่ได้ฟัง เจ้า เออ แต่เอ๊ะเนาะ น้องพิมพ์เนาะ เจ้า ยินดีนะเจ้า เจ้า สวัสดีเจ้า เจ้า เออ น้องพิมพ์นี่เป๋นคนตั๋วอย่าง มีคนยกย่องสรรเสริญน้องพิมพ์ว่าเป๋นคนดี กำก็เจ้า สองกำก็เจ้า บ่ค้าบ่ขาอย่างเปิ้น ฮัลโหล ฮัลโหล ไหว้สาเจ้า เออ เจ้าฟังตลอดเจ้า ไหว้พระโตย เออ คนตี้ห้าแล้วเนี่ย เดี๋ยวนะ เนี่ยค่ะ อันคนพาลมีห้าอย่างนะเจ้า เออ เข้าในนี่หมดเลยเจ้า เออ ถูกแหละ เจ้า อันเนี้ยเจ้าใค่ถามว่า ใค่ถามนะ อันเนาะ อันอย่างคนพาลเนาะ อันอย่างลูกนี่ ลูกเขาดีเนาะ เออ ลูกเขาดีหมด แล้วคนพาลนี่มันจะไปด่าลูก เออ ในว่าในจอนี่ลูกเต้าจะฮับผิดชอบทุกอย่างเนี่ย ลูกดีทุกอย่างเนี่ย รับ อู้ถึงว่าป้อเนาะ ป้อจะไปพาลลูก พาลลูกว่าบ่ดีนั่น โอ้ บ่ดีแล้วมาพานั่นนั่นนั่น แล้วมาว่าหื้อลูกมัน ไปแกล้งลูกหื้อเสียหายอย่างเงี้ย จะดีก่อเจ้า ลูกจะเป๋นบาปก่อเจ้า เอ๊ะ บ่เข้าใจ๋กั๋นเนี่ย มันดังวีวีวอวอเว้ย จ้ะ ลูกอะเจ้า ลูกมันจะเป๋นบาปก่อเจ้า ตี้ว่า ว่าหื้อป้อมัน ป้อบ่ดี แล้วลูกทำดีอะเจ้า ลูกทำดี ป้อบ่ดี เออ อันนี้มันเป๋น อันป้อนี่นะ เปิ้นเป๋นว่าเป๋นพระเจ้าขิ้นนะ แล้วเขาก็นับถือนะ นับถือป้อ นะ นับถือป้ออยู่ เออ นับถือดีๆ ดีๆ นี่วิทยุนะ ดีแล้วเจ้า ดีแล้ว โทรศัพท์ใก้วิทยุเนาะ เจ้า เจ้า ได้ยินหรือยัง ฮะ ป้อ เจ้า ป้อเคารพนับถือลูกอยู่ เจ้า เออ แล้วก็ป้อจั่งด่ามันลูก จั่งด่าลูก เออ เพราะว่าอันป้อมันจะไปบ่ดีอะเจ้า ไปดีแล้วก็ลูกมันดีจ้ะ เออ แล้วก็ลูกก็แนะนำหื้อป้ออย่างนั้น นั่น นั่น ก็เวลาป้อโกรธมาก็ด่าลูกอะ เออ ด่าลูก ก็เข้าลักษณะตี้ตุ๊ลุงว่ามาเนี่ยก็แนะนำตางดี ก็ฟังกั๋นจ้ะ แม่นนะ แล้วจะว่าอย่างใดก็บ่จ้างว่าแล้วเฮ้ย ป้อกับลูก เออ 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 ตี้ไหนนี่ แล้วเจ้าก็ว่าหื้อลูกว่า ลูกทำดีทุกอย่างแล้วมันใค่บ่บาป เจ้าก็ว่าอี้เนาะ เออ ใค่จะบาป บ่ว่าหื้อเปิ้นนะกะหา ปล่อยเปิ้น หื้อมันเป๋นความสุขของเปิ้นนะ แล้วต๋อนนี้ก็บอกว่าเป๋นความสุขของลูก ของป้อนะ เออ เป๋นความสุขของป้อ ครับ เป๋นความสุขของเปิ้น ได้ด่าลูกแล้วก็สบายใจ๋ละ เปิ้นด่าเจตนาดีลูก บ่ใจ้ด่าอย่างอื่นลูก บ่ด่าบ่ดี ป้อแม่ด่าลูกนี่เจตนาดีล้วนๆ น่ะ เปิ้นบ่ดี เปิ้นเอากรรมของเปิ้น บ่ดี บ่ดีมาด่าลูกว่าจ้ะ เออ ก็เป๋นความสุขของเปิ้นเต๊อะนะ มาเจ้า เออ เออ มันจะมีบ่อย มันมี เจ้า เสียงได้ก่อเจ้า ก็บ่ค่อยได้นะ ว่าก็โทรมา แต่ว่า แต่ว่าก็โทรมากะ แต่วันนี้ผมบอกว่าน้ำมันไหนเนาะ อันป่าหมากอะ ป่าหมากหางดงอะ เจ้า แต่ยังนะเจ้า แม่นบ่ ฮะ ป่าหมากจ้ะ ป่าหมากหางดงจ้ะ ใช่ ใช่เหรอ ใช่นะเจ้า สันทราย อ๋อ สันทรายเนาะ เจ้า เออ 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 จ๋ำได้แล้วเนาะ จ๋ำได้แล้ว ยินดีเนอะ เจ้า เออ บุญฮักษาเนอะ บุญฮักษา โอ้ ยินดีเนอะ ยินดีกู้คน กู้คนตี้โทรมาเนี่ย อ้าว ฮัลโหล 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 ดีครับ ครับ ครับ เออ อันผมขออนุโมทนาอันกับยายไปเน่อ ตี้ว่าจะไปวัดน่ะ ผมขอยินดีด้วยครับ ขอให้ได้ไปไปเน่อ เออ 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 ยินดี ครับ แทน ตี้ยายตี้อยู่บ้านไอ้หยังก็สันป่าตอง บ้านใหม่ เออ บ้านใหม่นะครับ เออ ขอเปิ้นได้ไปเต๊อะ ขอเปิ้นตั้งใจ๋ไปแล้วขอหื้อสำเร็จผลไปเน่อ เออ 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 ยินดีด้วยเปิ้นครับ เออ ยินดีเนาะ ครับ อันผมอยู่ตี้จันเตอร์บ้านทานี่นะครับ วันนี้โทรศัพท์มาครั้งตี้สองละ บ้านทาปู้นกะ ครับ แม่ทานี่ครับ โอ้ อยู่บ้านจันเตอร์ เออ โอ้ ยินดีเนอะ ครับ ครับ ผมขออนุโมทนาตุ๊ลุงด้วยนะครับ ทุกๆ วันนะครับ แม่ทา ทุกๆ สมาชิกนะครับ ขออนุโมทนาบุญด้วยนะครับ เพราะว่ามีแต่สร้างบารมีเนาะ ครับ ครับ ผมขอกราบนมัสการนะครับ บุญฮักษาเนอะ ครับ ครับ ญาติธัมโม ป้อออกอยู่บ้านทากับแม่ออกอยู่สันป่าตอง เป๋นญาติธรรม ขอหื้อเปิ้นได้ไป หื้อหมดห่วงหมดใย ฮัลโหล โอ้ มันดังโซ่ๆ ไปเหียละ ก็มันเป๋นญาติตวยกั๋น ญาติธัมโม โส ญาติธัมโม เป๋นอันญาติทางธรรมด้วยกั๋น ถูกต้องแล้ว แนะนำหื้อเปิ้นไปวัดไปวา เป๋นตี้จั้งตี้เปิ้งตี้สุดท้าย ฮัลโหล ฮัลโหล กราบนมัสการอีกครั้งค่ะ อ๋อ ขอบ เจริญ แต่เจ๊าก็ไหว้แต่ละเจ้า ฮะ ตุ๊ลุง เจ้า ไหว้พระ ไหน ไหว้พระ ไหว้พระตวยตุ๊ลุงเจ้า เออ ดีละ วันเดียวกราบงามๆ อีกครั้ง กราบงาม ๆ เจ้า ก็เลยปัญหาแต่ว่าเจ้า ประมาทขังโดงนะ อ๋อ อำพรบ่ เจ้า มันยังถูกสองสายเลยอะ อำพรบ่ เจ้า สองสายก็แม่นตุ๊ลุง ฮะ มันยังถูกสองสายเจ้า ปัญหาแต่ว่า เจ้า ว่าจะใดก็ โลกุตตระนะเจ้า เออ โลกุตตระกะ ท่านอาจารย์ตี้อันเปิ้นอธิบายเหมือนอย่างท่านอาจารย์ตี้อันดอยสุเทพเนี่ย ว่าเป๋นเรื่องใหญ่ เวลาจะกิ๋นก็เป๋นเรื่องใหญ่ โลกุ เวลาจะเอาออกก็เรื่องใหญ่ ขึ้นใหญ่เนี่ย ขึ้นใหญ่เจ้า โลกุตตระเจ้า โลกุตตระกะ ทั้งสองสายนะเจ้า แล้วจะถามแหมได้ก่อเจ้า เอาได้กะ อะไรคมยิ่งกว่าคมทั้งปวง คมยิ่งกว่าคมทั้งปวง เอา อะไรยิ่งกว่าคมทั้งปวง อัน หื้อตุ๊ลุงตอบกะว่าหื้อคนอื่นตอบ คนอื่นตอบตุ๊ลุงฮู้ไปเลยล่ะ อันเนาะ เจ้า ครับ ยินดีเนอะ ถ้าปัญหาชาวละอ่อนจะหื้อเฉลย จะหื้ออันนี้ก่อเจ้า กำแพงอะหยังตี้บ่เสี้ยงเงินล้าน กำแพงอะหยัง ตี้บ่เสี้ยงเงินล้าน กำแพงอะหยังตี้บ่เสี้ยงเงินล้าน เจ้า หื้อละอ่อนตอบเนาะ เจ้า ใผตอบก็ได้เจ้า ใผตอบก็ได้เนาะ เจ้า ร่วมสนุกด้วยกั๋นเจ้า ก็แจ้งมาวันนี้เข้าหัวแล้วเนอะ เข้าหัวแต่เจ้า เข้าหัวเรื่องใด เรื่องลักบ่าเต้านั่นเหรอ เจ้า กราบนมัสการท่านอาจารย์เจ้า บุญฮักษาเนอะ เจ้า อำพรบ้านประมาท หางดง ถามปัญหาว่าอะหยังคมเหลือเปิ้นในโลกนี้ แล้วก็กับอะหยังแถมอันหก ใผจ๋ำได้ตอบมาเนอะ ตอบมาเนอะ ถ้าใผบ่ตอบ ตุ๊ลุงจะตอบ อย่างสองคนป้อลูกกิ๋นข้าวด้วยกั๋นน่ะ กั๋นลูกบ่ตดก็ป้อตด ป้อบ่ตดก็ลูกตดน่ะ สองคนเนี่ยลอ ยินดีเนอะ ยินดีกู้สายอะ ฮัลโหล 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 เสียเวลาเนาะ อ้าว คนอื่นโทรมาแถม คมยิ่งกว่าคม อันตี้ว่าขึ้นอะหยังใหญ่เหลือเปิ้น เปิ้นตอบมาว่า โลกุตตรธรรมใหญ่กว่าเปิ้น ฮัลโหล นมัสการเจ้า บานเย็น เจ้า อันตอบปัญหาปี้เปิ้นน่ะเจ้า อันคมนะ ก็จะปากเนี่ยก็หาปากคมเนี่ย ปากคม เจ้า แล้วก็ข้อสองนี่ อันก๋ำแปงแสนเจ้า ก๋ำแปงแสน เจ้า ก๋ำแปง ก๋ำแปง ก๋ำแปงตี้เปิ้นถามว่ามันก๋ำแปงอย่างตี้บ่ต้อง บ่ใจ๊เงินล้าน บ่ต้องใจ๊เงินล้านซื้อ ก็คงจะเป๋นก๋ำแปงแสน ก๋ำแปงแสนเนาะ เจ้า โอ้ ถูกต้อง ใช่จะถูกต้องนะเนอะ บานเย็น แล้วก็ป้ามากว่าจะใด ถูกก่อ ถูกก่อ คมเหลือเปิ้นก็คือปาก ฮัลโหล ผมขอ อันตอบปัญหากันนะครับ ตี้ว่าคมยิ่งกว่าคมนี่ผมว่า อาวุธทางปัญญาครับ คือตามคำสอนของพระพุทธเจ้านะครับ แม่นเนาะ ศีล สมาธิ ปัญญาครับ ศีล แล้วก็ สมาธิ ปัญญา ครับ แล้วก็ก๋ำแปงอันนั้นนะครับ ก็คือว่า ก๋ำแปงนั่นก็คือว่า ถ้าเกิดว่าปฏิบัติได้เนาะครับเนาะ ก็เอาศีลห้าเป็นต้นเนี่ยครับ เป๋นก๋ำแปงแห่งความดี ก๋ำแปง หมายความว่ามันมีราคาเป๋นแสนเนี่ยครับ ครับ แต่ราคานี่หาค่าประมาณบ่ได้เลยครับ มันเกิ่งความชั่วเนาะ ครับ ตี้ไหน ตี้ไหนฮะ อันลุงศักดิ์ครับ อยู่บ้านจำตะเหินครับ โอ้ จำตะเหิน ครับ ปุ้น อำเภอแม่ทาตี้โทรมาเมื่อกี้ครับ อำเภอแม่ทาเนาะ ครับ จำตะเหินปุ้น ครับ ยินดีเน่อ ครับ กราบนมัสการครับ บุญฮักษาเน่อ ป้อมากว่าจะใดหา เปิ้นตอบอย่างเอี้ย สองข้อเนี่ย ไอ้คมยิ่งกว่าคม คือกำปากกับสติปัญญา ฮัลโหล ฮัลโหล นมัสการตุ๊ลุง ผมจะเสียง มจร เน่อ โอ้ มจร กะ ครับผม คืออย่างนี้ ขอบอกพี่น้องศรัทธาสาธุชนทั้งหลายตี้ฮับฟังรายการของตุ๊ลุงนี่นะครับ เวลาโทรเข้ารายการเนี่ย บ่ต้องไปฟังเสียงตี้วิทยุครับ หรือว่าเปิดวิทยุดังเนี่ยเนาะ เสียงมันหอนตุ๊ลุง แม่นเนาะ เสียงมันหอน มันก็เลยวู้วี่วู้วี่นะครับ มันก็เลยรบกวนไอ้เวลาเฮาฟังวิทยุนี่นะครับ ขอแจ้งพี่น้องศรัทธาตังหลายเน่อ ครับ เวลาโทรหาตุ๊ลุงนี่หื้อหรี่วิทยุเนี่ย หรือว่าบ่ต้องฟังเตื้อในช่วงตี้อู้กับเปิ้นน่ะนะครับ ครับ ครับ เวลาอู้กับตุ๊ลุงนี่นะครับ ครับ ฮัลโหล ยินดีเน่อ ครับผม ได้ยิน นมัสการครับ บุญฮักษา ปี้น้องตังหลาย โปรดทราบเน่อ หรี่วิทยุ อย่าว่าฟังก้าโทรศัพท์พอละ ฮัลโหล ฮัลโหล อันนี้ดีเฮ้ย ดักปิ้งเหรอ เจ้า ดีแล้วเจ้า กำอู้กำพูด พูดกำจ๋านะกะ กำพูดกำจ๋านะกะเจ้า คมยิ่งกว่าคมตังปวง เจ้า เนี่ย กำแพงแสนเจ้า กำแพงแสนเนาะ เจ้า ถ้าถามข้องจะถามค้างไว้ คันตอบบ่ตันก็วันใหม่ก็ได้เนาะ อะไรมีกำลังทั้งหลาย อะไรมีก ำ อะไรมีกำลังกว่ากำลังทั้งหลายทั้งปวง เจ้า อะหยังมีกำลังเหลือเปิ้นอีกเนาะ เจ้า ธรรมะนะ ป้อมากเนี่ยเนาะ เจ้า ธรรมะ เอาผูกก็ถามเนาะ ครับ เอา นมัสการเจ้า บุญฮักษาเน่อ ป้อมากเปิ้นตอบว่ากำแปงคือกำแปงแสน กำอู้ของคนเนี่ยคมตี้สุดเลย อะหยังมีกำลังเหลือเปิ้น ฮัลโหล ฮัลโหล สาธุเจ้า หรี่วิทยุเนาะ ฟังก้าโทรศัพท์พอละ ดักปิ้ง จากลำปางเจ้า โอ้ บ้านหยังแน่ ศาลาชัยเจ้า อ๋อ ศาลาชัย ตี้เก่าน่ะเนาะ ตี้เก่าน่ะ ศาลาเม็ง ครั้งตี้สามแล้วเจ้า ฮะ ครั้งตี้สามแล้วเนาะ ป้อละออนี่เปิ้นหูบ่ค่อยดี เจ้าก็ เจ้าเอ๊ะ ใค่จะเป๋นบาปก่อ ฮะ เปิ้นหูบ่ค่อยดีแล้ว เอ๊ะ เข้าใจ๋จะเป๋นบาปก่อ อ๋อ บ่เป๋น ค่อยก็บ่ได้ยินเจ้า บ่เป๋น บ่เป๋น เป๋นนะเจ้า บ่มีเจตนาลูก ค่อยเปิ้นก็ว่า เขาก็เอ๊ะ เขาใส่ ก็ดีแหละจ้า บ่ดีนะเจ้า บ่เป๋นหยัง บ่เอ๊ะ บ่เป๋นหยัง เอ๊ะ เขาใส่ เปิ้นก็บ่ได้ยิน แต่เปิ้นก็ใส่บาตรทุกวัน ใส่เต๊อะ อ๋อ อันเจ้าก็กลัวเป๋นบาปเนาะ บ่เป๋น อู้ค่อยก็บ่ได้ยิน ต้องอู้เปิดเสียงดังๆ บ่เป๋น อ๋อ บ่เป๋นนะ บ่เป๋นบาป เป๋นบาป เจ้า ก็ก่อนนี่เกยฟังเทศน์ตุ๊ลุง เรื่องหน่อไม้เทพธิดาอย่างหมู่เนี่ย แต่ก่อนนะ แล้วมาเดี๋ยวมันบ่มีละเทศน์อะ มันก็จะหลุดไปเนาะ อ๋อ เทพธิดาดอยน่ะ อะหยัง มันเกยฟัง เอามาฟังตี้บ้าน ใค่หัวเป๋นน้ำหูน้ำต๋าเลยเนาะ ม่วนแต๊เนาะ น้องนางบ้านนานี่เนาะ น้องนางบ้านนาเจ้า กับธิดาดอยเนาะ ดอย เป๋นอัน ทุกอย่างดอก ยำหน่อ แม่นก่อเจ้า ยำหน่อใส่น้ำปู๋ ธิดาดอย อัน เอากะ ผู้เขียวหางดอก ไม่เป๋นว่า กรรมเนาะ ไปถามตุ๊ลุง ตุ๊ลุงนี่ก็สบายดีแล้วบ่ สบาย สบาย เป๋นกำ เป๋นกำ เป๋นหยัง อ๋อ บ่ต้อง อยู่วัดหยังเจ้า ฮะ อยู่วัดหยังเจ้า โสภณาราม วัดอาราม โส พระอาราม โสภณาราม อ๋อ แม่ริม ก็บ่เกยหันกั๋นเจ้า อำเภอแม่ริม ผ่อฮูปในตลับเทปนั่นก่ะ อ๋อ เออ ผ่อฮูปในตลับเทปมันน่ะ มันเดี๋ยวก็บ่มีละ ไปตางใดก็บ่ฮู้ เออ ไม่ฟังกั๋นไปเนาะ เออ แล้วเดี๋ยวก็บ่มีละ มีอยู่ มีอยู่ มีตี้ในร้านขายเทป เออ บ่ได้ไปตังเจียงใหม่สักเตื้อเจ้า เออ ถ้าละอ่อนเขามาก็สั่งเขาก่ะ เออ ถ้าละอ่อนไปสั่งเขาซื้อมา ร้านทิพเนตรเน่อ ร้านทิพเนตร เออ เออ ร้านทิพเนตร ทิพเนตร เออ เจ้า จ๋ำไว้ ไปซื้อกั๋นเต๊อะ ฮูปตุ๊ลุงมีหั้นน่ะ เจ้า เออ บ่าเดี่ยวบ่ตุ้ยอย่างแต่เก่าละ ตุ้ยบ่อ้วนอึ้งปึ้งละ เออ บ่อึ้งปึ้งละ ลุงอ้วนแล้วบ่าเดี่ยวผอมละ เออ บ่าเดี่ยวผอมไปละ เดินบ่ได้ก่ะเจ้า ฮะ เดินได้ เออ อ๋อ แล้วเดินไปไก๋บ่ได้ เออ เดินไปไก๋บ่ได้ละ มันอิด มันแก่แล้วลูก แก่แล้ว เฒ่าแก่เฒ่า อยู่ในวัดอะก่ะเจ้า เฒ่าแก่เฒ่า เฒ่าแก่เฒ่า ป้าหมู่สีนะก่ะ เอา 100 ปี๋นะเจ้า อ๋อ 100 ปี๋เนาะ 100 ปี๋ เออ 100 ปี๋ป๋ายไปเจ้า เออ เออ จ้วยกั๋น เอาหื้อคนปี๋คนปี๋เนาะ เออ เออ สุขภาพแข็งแรง เออ สาธุ เออ บุญฮักษาเน่อ เอ้า อู้เมินไปหน้อยเฮา อู้ไปอู้มาเกือบ 7 โมงละ อ้าว แถมสายละ สำคัญตุ๊ลุง เออ วันนั้นโจอู้ตะวาแม่ตอนว่า ใผก็ถามตะวา เปิ้นก่ำลังใส่บาตร เปิ้นบ่ได้ยิน ขอถามมาทำไม เออ แล้วก็ คนนั้นแดง คนนั้นแดง เออ ถามว่าใด เจ้า ตุ๊ลุง จำเสียงได้แล้ว ตุ๊ลุงก็ลืมไปแล้วนะ อ๋อ ถ้าเปิ้นขับรถเปิ้นได้ยิน เออ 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 อ๋อ อู้กำป้อนั้น เออ เออ โจเขาได้ยิน เออ อั้นก่ะ เจ้าจ๋ำเสียงเปิ้นแล้ว เออ เออ เปิ้นถามว่าใดก็ตุ๊ลุง ตุ๊ลุงลืมไปแล้วนะ นึ่งอะหยังฮู้ ฮะ นึ่ง แล้วเปิ้นอันจูว่าขอโทรข้ามกำ เออ เออ เนาะ เอาเปิ้นบ่ได้ยิน เปิ้นเมาใส่บาตรเจ้า ก็เดี๋ยวจะบอกหื้อแม่หนานแดงเน่อ อ้าว บ้านก๋างสัมปะตองปู้น อ้าว โมทนาสาธุเจ้า เจ้า หนานแดงเน่อ ขอถามมาแถมกำเน่อ หนานแดงบ้านก๋าง ออกรถแดงนะ ถามมาแถมกำ เปิ้นหนานจูเปิ้นใค่ฮู้ ว่าถามว่าอะหยัง เออ เกือบ 7 โมงแล้วเน่อ ยินดีกับตี้โทรมากู้สายกู้สาย แถวลำปางปู้น วันนี้ บ้านศาลาใจ๋ ศาลาดอน ศาลาใจ๋ ศาลาเม็ง ศาลา โอ้ หลายศาลา ตุ๊ลุงไปเตศน์แต่ก่อน เกือบบ้านกู้กู้ศาลา แต่ละบ้านก็ไปหลายตี้หลายตาง วันนี้ตางเมืองลี้ดักปิ้งเน่อ แม่แจ่มดักปิ้งเน่อ เมินแล้วบ่ได้ยินตางแม่แจ่มนะ กาว่าบ่ เปิ้นบ่ถ่ายทอดไปบ่ฮู้ คงจะถ่ายทอดอยู่อะ ตึงวันตึงวันนี่นะ โอ้ มาอู้ตุ๊ลุงเต๊อะ ขอหื้อปี้น้องตังหลายได้อยู่ดีมีสุข อายุมั่นขวัญยืน หิมาก๊าขึ้น มีโจคมีลาภกู้คนเน่อ ต่อไปนี้จะได้ปั๋นปอน ยกมือไหว้กั๋นกู้คนกู้คนเน่อ ขอย้ำแถมน้อย ตี้ปู้นหนานจูว่า หื้อมีโสวจสตา ความเป๋นผู้ว่าง่ายสอนง่าย ปะตุ๊เจ้าปะพระปะเณรตี้ไหน หื้อปากั๋นยกมือไหว้ หื้อยกมือไหว้ บ่าเดี่ยวนี้บ้านเฮาเมืองเฮานี่แขกบ้านแขกเมืองมาแอ่วนัก แล้วก็ตางเทศบาลก็ระดมกั๋น หื้อปากั๋นใส่บาตรหื้อตุ๊เจ้า เมื่อเจ๊าตุ๊เจ้าบิณฑบาต พระเณรมานัก ก๊ำจูบวรพระพุทธศาสนา คนน้อยคนน้อย ข้าวถ้วยกล้วยหน่วย หื้อปลุกระดมกั๋นเน่อ ใส่บาตรหื้อตุ๊เจ้าเมื่อเจ๊า ปะตุ๊เจ้าพระเณรตี้ไหนยกมือไหว้ มีสัมมาคารวะจ้วยกั๋นตุ้มพระพุทธศาสนา จะไปเอาตุ๊เจ้าบ่ดีมาเป๋นเก๋ณฑ์ ตุ๊เจ้าบ่ดีบางต๋นบางองค์บ่ดาย ตี้มันบ่ดี กิ๋นเหล้าเมายาพ่องกา ฮ้องเพลงรำวงพ่องกา หมู่นี้มันบ่กี่ต๋น เปิ้นจัดก๋านไล่ออกวัดออกวาไปแล้ว ยังเหลือตุ๊เจ้าตี้จะก๊ำจูศาสนาอยู่ ปะตี้ไหนก็ไหว้ก็สาตุ๊เจ้าเน่อ อ้าว แถมสายอ้อ เจ้า เออ จ๋ำได้ก่อเจ้า ตุ๊ลุงเจ้า เออ เออ ตี้ตุ๊ลุงเปิ้นอู้ว่า ขี้ร้ายก๋ายเป๋นดีนี่มันเป๋นมาจากอันแม่ลินปู้นแต๊นะเจ้า ก็คือเอาอันเมื่อก่อนอันตี้ลุงว่า กำเปิ้นว่า 1 ค่ำ 3 ค่ำนั่นนะ เออ เออ เหมือนเดียวกั๋นเนาะ เออ เหมือนกั๋น กั๋นกะ มัน ใจ้ ใจ้ เพราะมันมาจากแม่เมื่อก่อน สมัยเมื่อก่อนแม่เจ้าเป๋น เมื่อเป๋นสาวเนาะ เออ อันตี้เปิ้นว่าอัน 1 ค่ำแจ้งแก้วขึ้นสู่โรงธรรม เจ้าได้ยินตุ๊ลุงอู้กำเนาะ สอง วันนั้นนะ เออ สอง จ๋ำไว้ เอ๊ะ เหมือนเดียวกั๋นเฮ้ย เออ เพราะเปิ้นมีสลากมาแจกกับอันเบอร์อันผู้แทนแต่ก่อนน่ะ เจ้าเลยเอาเน็บไว้ตี้ตู้น่ะตุ๊ลุง เออ แล้วมันอันหนังสือมันค่อยละลายละ เจ้าก็เลยจ๋ำไว้ จ๋ำกั๋น 1 ค่ำ 3 ค่ำ 6 ค่ำ 11 ค่ำ เออ 13 ค่ำอี้เนาะ เออ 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 เจ้าว่า เออ มีตี้ตุ๊ลุงแถมคนมันตรงกั๋นได้เลย เออ มันมาจากอันนั้น มาจากตังแม่แตงแม่ริมปู้นนะเจ้า ตี้เปิ้นมาลงผู้แทนแต่ก่อนนะ เออ เปิ้นบ่ใจ้แม่แตงแม่ริม มันมีทั่วไปภาคเหนือ อ๋อ แต่เปิ้นบ่เอามา เพราะว่าอันนั้นเปิ้นมาลงเขตเฮาเนี่ย มันเป๋นผู้แทนสมัยก่อนนะ เปิ้นบ่เอามาลงบ่ได้ฮะ อ๋อ เปิ้นเอาลงว่า เปิ้นมันแต่งเป๋นนั่นตั๋วหนังสือเขียนว่า เออ ถ้าจะไปก๊าไปขายไปตังใด เออ ขึ้นสู่โรงธรรม มันมีฟังตี้นี่อย่างตุ๊ลุงว่านั่นนะ เออ เออ จ๊างแก้วสู่โรงธรรม ฟังธรรมก๋างป่าจ๊า ล้างมือถ้าดากิ๋น นอนตี๋นตากแดดนี่เนาะ เจ้า 3 ค่ำล้างมือถ้าค่อยกิ๋นเนี่ยเนาะ เออ เออ 4 ค่ำบ่ดี เออ 6 ค่ำลงสำเภาไปก๊า โอ้ เออ เจ้าก็ซึ้งในตี้ตุ๊ลุงเปิ้น เออ เอามาอู้แถมกำ เป๋นวันเจ้าจะไปตี้ไหนเจ้าก็ถือเอาหลักอันนี้เป๋นเกณฑ์เหมือนกั๋นนะ เออ ตุ๊ลุงเจ้า 1 ค่ำ 3 ค่ำเนาะ เจ้า 3 ค่ำ เออ เปิ้นว่า 11 ค่ำขี้ไล่ก๋ายเป๋นดีอี้นะ เออ เออ เนาะ แม่นน่ะ แม่นน่ะ เออ วันนี้ก็ 11 ค่ำนะตุ๊ลุงเจ้านะ เออ เออ ขี้ไล่เป๋นดีนะ เออ วันนี้จะไปสวนเจ้า เลยถ้าตุ๊ลุงหื้อมันจบก่อนแล้วจะไปเจ้า เออ ฟังแล้วจื้นใจ๋ดีแต๊ๆ เออ ตุ๊ลุงเจ้า ตี้ไหนอะ เจ้า เอาไว้อู้ลูกอู้เต้าต่อไปแถมเจ้า เออ เออ ขอนมัสก๋านนะเจ้า เออ ไปเต๊อะเนอะ หายวันหายคืนเนอะ ก็ลูกใครใครก็อยากนะเจ้า เออ เจ้า อยู่บ้านไหน อยู่บ้านไหน ก็อยู่แม่ปายน่ะเจ้า ลำปาง แม่วางอะเจ้า เออ เออ แม่วาง ตี้เจ้าโทรหาตุ๊ลุงก่อน เออ ตี้เปิ้นไปฟอกเลือดมาไง เออ แม่วาง เจ้า แม่วางเนาะ เจ้า เออ สบายดีเนาะ ตี้ไปฟอกเลือดมานะเจ้าเนาะ เออ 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 วันนี้ไปแถมละ วันนี้ไปแถมก่อเจ้า จันทร์พุธศุกร์ จันทร์พุธศุกร์ อ๋อ จันทร์พุธศุกร์ เออ อ๋อ ขี้ไล่ ขอหื้อหายวันหายคืนนะเจ้าเนาะ เออ เจ้า ขี้ไล่เป๋นดีเนาะ วันนี้ 11 เนาะ เจ้า 11 ค่ำขี้ไล่ก๋ายเป๋นดีนะตุ๊ลุงเนาะ เออ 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 ไปก๊าไปขายก็รวยดี เจ้า เจ้า เออ ขอบคุณนะเจ้า เออ เอา ฮับปอนเน่อ ตุ๊ลุงจะปั๋นปอนแล้วเน่อ 7 โมงแล้ว สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเต ภวัตวันตะราโย สุขีทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อา